ఒకటే ఫోటో దగ్గర నుంచి అది అన్న కొంచెం మనకి అయ్యో ఇట్లా పెట్టి ఇట్లా ఎందుకంటే నాకు కొంచెం దగ్గర నుంచి ఫోటో కావాలి मेरे को हिंदी नहीं आता ऑल आता मेरे को हिंदी नहीं आता ऑल आता ओके नाइको कुछ भी नहीं ये दग्गर से फोटो डालो दग्गर से फोटो डालो बाजू से हाँ बाजू से क्या बाजू से ओके बादशाह नियर हाँ या एग्जैक्ट इंग्लिश नियर यू नो इंग्लिश नियर में या వింటుంటేనే ఒళ్ళు గగురు పొడుస్తుంది కదా. sorry please 1 minute okay not feeling well yeah bro stomach up మొత్తం డ్యామేజ్ थैंक यू ब्रो ये वॉशरूम्स किधर है पता नहीं ओके रेडी भैया इधर वॉशरूम यू नो वॉशरूम outside तेलुगु अच्छा तेलुगु ओके सॉरी ओके స్టమక్ నేను ఎంతవరకు ఇలాంటి చూడనే లేదు. ఈ ప్రక్రియ ఎందుకో నాకు నచ్చలేదు. బాత్రూమ్స్ కి రే ఓకే ఏంటో ఇదంతా సిల్లీగా అనిపిస్తుంది. కాసేపు కూడా ప్రశాంతంగా ఉండనివ్వరా? వాష్రూమ్స్ ఎక్కడెక్కడ వాష్రూమ్స్ భయ స్టమక్ మొత్తం అక్కడ భయ ఏం లేదు ఎమర్జెన్సీగా కొంచెం ఇడిదిక్కు అన్నావు కదా. అణుబాంబులు వేయడానికి నేను అసలు ఏమాత్రం ఒప్పుకోను. ఇక్కడ వాష్రూమ్ ఎక్కడన్నా ఏమన్నా తెలుసా? అంటే టాయిలెట్ల రూమ్ ఎక్కడన్నా ఇక్కడ అమ్మా ఓకే అమ్మా ఇప్పుడు చప్పట్లు కొట్టండి. చూస్తుంటే నీకు బతి ప్రేమించినట్టుంది, లేకపోతే ఇలా ప్రవర్తించావు. खाना तीनों सेट हो जाता स्टमक 5 मिनट ये नया था ये ज्यादा क्या किधर जाता वो फ्रेश हो जाता फ्रेश ऐसा इतना राधिका ओके నిన్ను చూస్తే జాలిగా లేదు. ఏ స్కూల్ మీది? బాత్రూమ్ లేడు, కడుపు నొస్తుంది నాకు ఘోరంగా.
మొత్తం కొట్టు. నీకది వినిపించిందా? యూట్యూబ్ ఛానల్ మాది ఫన్ పటాక. ప్రాంక్ చేసినాం. ఇది JBL తో వచ్చింది. ఇది స్పీకర్ తోని ఇట్లా నొక్కితే ఈ సౌండ్ వచ్చును. ఓకే వాడు ఉంది కెమెరా. హాయ్ చెప్పండి అందరూ. హలో హలో సారీ వీఆర్ షూటింగ్ ప్రాంక్. దిస్ ఈజ్ అవర్ ఛానల్. ఓకే కెన్ అప్లోడ్ దిస్ క్లిప్? కెన్ అప్లోడ్? ఓకే డన్. చూసి హాయ్ చెప్పండి అందరూ. ఓకేనా? మళ్ళీ ఒకసారి హాయ్ చెప్పండి అందరూ. రైట్ అందరు హాయ్ చెప్పండి. హాయ్